আল্লাহ, বেইল তো মনো অয় 11টার কম না বাজিয়া আছে। রাস্তার ওটা কাম এগু আইছি দুদিন, তে চৌধুরী সাবরে ফোন না করলে তো মনো অয় বাঁশ দিলাইবো গিয়া। চৌধুরী সাবরে কইয়ার অনো গাঁওর পশ্চিম রাস্তার কাম ওগু আইছিল। তে ওগু করাইবার লাগি তো কিছু বাক্কা পয়সা আইছে, পয়সা বাক্কা বড় অ্যামাউন্টও আইছে। আপনার লগে খাড়া যোগাযোগ করিয়া ও কিলা কিতা করতে পরামর্শ দিলে তো বালা অইলো নে মনে অয়। আরো আছইন না নি, কিছু মানুষ আছইন না নি, আমরার গাঁওর অয়তো মুখী মুরব্বি মস্তান অকল আছইন, সারারে লইয়া মিলি জুলিয়া অগু থুড়া কাম করিলিলায়। আর মনে মনে যদি তুমার আমার যদি সব পেট মিল করিলিতাম পারি দুদিন, তে মনো অয় আরো থুড়া বালা অইলো অনে। আচ্ছা, দেখিও আরে কিলা কিতা করা যায়। সময় কম, একবারে অল্প সময়র ভিতরে কাম শেষ অইযিতো রাস্তার। থুড়া থুড়া তো লাল মাটি সাল মাটি ফালাইলায়, উল্টা উল্টি করলায়, কাম শেষ অইগেলো গি। আর এসে তো তুমার আমার বুঝমু যেতা করা যায়। আচ্ছা, আচ্ছা, অইবো, ঠিক আছে। রাস্তার কাম অকছা মারিয়া কিলা খাওয়া যায়, মারলে তো কিছু একটা বুঝ অইগেলো অনে। মেম্বার অগুর লগে একটা পরা, ও মেম্বার নি? জি। আমি আরো কইলাম তুমার ফোন পাইয়া। বালা আছইন নি? ওই, তুমার ফোন পাইয়া কইলাম তে তুমার বাড়ি বায় আগুয়াই যাই। জি, তুমি যাইতায় নি এবলা? জি, অয় তো যাইতাম, আপনারও লাগাল পাইতাম, আর করিমগঞ্জ যাইতাম। ও, আচ্ছা হুনো, অখন মাত অইলো, রাস্তার কাম ইকছা কত টেকার আইছে? ইতা বিরাট অঙ্ক, প্রায় 1.5 কোটি টেকার মতন। 1.5 কোটি টেকার না নি? তে এক কাম করো, ইতা মেম্বারও তুমিও একবার অইছো, আর সামনর ফিরা আর মানষে তুমারে মেম্বার উম্বার বানাইতা না। ইতা একবার বনার বাদে আর মানষে বানাইন না। না, ইখান মাত আছে। আর দুইওজনে মিলিয়া রাস্তা অকছা মারি দেই। 1.5 কোটি টেকা না নি? এক 20-30 লাখ টেকার লাল মাটি উটি ফালাইয়া থুড়া লেপ দিয়া, আর বাকিগুন দুইওজনে জুড়ো করিলাই। বেঙ্গো জানলায় 5 বছরে অগুইনু রুজি করছো। ইখান মাত ঠিক আছে, এর বাদেও তো গাঁওর কিছু যেন মুখী মস্তান যেতা আছইন, তারা থুড়া বাদ দেওয়া লাগবো না নি? ইতারে আমি হাউকি মারলে এমনে সারা হরি দিবা গিয়া, দুইওজনে মিলিয়া মারি দিই। আর চৌধুরী সাবে যেখান চাইবা, আমি তো ইখান লাগি মঞ্জুর আছি, অইলে তাহলেও আর কিছু থুড়া কাম করাইয়া দেখাইতে লাগবো, তো সরকারি পয়সা তো। ও সরকারি পয়সা থুড়া থুড়ি কাম কাজ করাইলে তো এক 20-30 লাখ টেকার কাম করাইলে 1.5 কোটি টেকা তো। থুড়া থুড়ি না করলেও তো অফিসার অকল বুঝ দেওয়া লাগবো না। থুড়া থুড়ি মনো করো এক 20-25 লাখ টেকার কাম করাইয়া আর বাকিগুনু মারিয়াও জানলায় 5 বছরে অগুইন রুজি করছো। বালা সামনে দিয়ার বন্ধ পায়নি। আচ্ছা, চৌধুরী সাব, যেতা অইবো না কেনে, সময় তো কম। ও, তে আর জুয়া করো। আর আমরার তো সামনর মাসো এগু কামর জুয়া দেখাইতে লাগবো। কাম শেষ অইগেছে কইয়া এগু আমার ইনকোয়ারি করাইতে লাগবো। নানান যন্ত্রণা আছে। তে আর এক কাম করো। এক কাম করবা, তাইলে যত জলদি পারা যায়। ও, তে আর এক কাম করো। হ্যাঁ। ও লাল মাটি উটি ওটা মাতিয়া, থুড়া পাথর ফালাইয়া দিলে এক 10-15-20 লাখর ভিতরে অই যায়, বুঝছো? ওই আর চৌধুরী সাব, আরে গফে গু হুনছইন নি? আচ্ছা, কিতা? মিউনিসিপালিটির ঘর কয়খান আইছে, বাক্কা ঘর কয়খান। ইতা কিছু আটাউটি করলে গাঁওর গরিব মানুষরে কিছু সাহায্য সহায়তা করতে পারলে তো বালা অইলো নে মনে অয়। ও, ইতা এক কাম করো, ইতা আর এখন আর সময়ও আগুয়াই গেছে, আর মাস 1.5 মাস ইলেকশনরও আছে। ইতা আর ঘর সর দেওয়া বাদ দেও। না, ইতা কিছু গরিব মানুষরে তো চাইয়া চাইয়া, আচ্ছা, টেকা লও আর তো যেতাও করো না কেনে। দোকান এখান দিলেই বায়, আর বাকি যেগুন আছে কিছু টেকা টুকা লইয়া ওটা জুয়া করো। ইতাও এখন রুজি করো, সময় আর নাই। গরিব মানুষ কিছু নাম উম দিবা নি আপনে? ও, আমিও পাইলে কিছু কইমু তুমার লগে লগ করতা, আর তুমিও যারে গরিব চাইয়া পাও। তবে 30,000-র নিচে না দিলে অইতো না, কারণ ইতা কিছু আমরা অফিসে অফিসে বাটা লাগে তো। ও, 30,000 করি লও খালি। আল্লাহ, আল্লাহ, আল্লাহ। কইছি ওলা জুয়া করো, বুঝছো নি? ইনশাআল্লাহ, অইবো। তে আর আমি যাইয়ার গিয়া। অইবো। আলা মেম্বার করে দিয়া থুড়া কিছু রুজি করিলা। হায় রে জিন্দেগি রে ভাই। আল্লাহ মাবুদ। লাঠি ওটা লই। আরে বাগ্গো, তুমারে দেখি আমার আর দুখ দশা যাইতো না এখন। আল্লাহ মাবুদ, কিতা করতাম, আমার অবস্থা, আমার ফুয়া তিনো চাইরোটারে কিলা আমার জিন্দেগি নিতাম, যে ঘরর হালত রে মাই। কি ঘর বানাইমু আমি শূন্যের মাজার, লোকে বলে, বলে রে, ঘর বাড়ি বালা নাই আমার। লোকে বলে, বলে রে, ঘর বাড়ি বালা নাই আমার। আয়না দিয়া চাইয়া দেখি বাগনা চুল আমার, লোকে বলে, বলে রে, ঘর বাড়ি বালা নাই আমার। গোলাম মেম্বার ওগুর বাড়িত যাইতে লাগবার বরদাস্ত আর না। কাইল রাইতু হালার কুকুরে নিছে গিয়া আমার ভাতর হান্ডি হুরুতা উফা। ওই খানো বেটাই না ভাই, বারো। কিতা বাপে কইছিলাম, চা এক কাপ দিতে। উঠিতে নবাবুল লাখান, যাইতায় গি খেলাত। না, বাবা, টেকা দিয়া দাও। কের টেকা? যাইতে পারতে। কের টেকা দিতাম? আমরা দুই টেকা। কে টেকা হেলার হেলা? মিঠাই খাইতায়? টেকা পয়সা নাই, মেম্বারর বাড়িত ভাত যায়। যদি ঘর এখান বানাইতাম পারি, তে না সুখে শান্তি রইম। ও দিন, তোর মা। বাপ গরিব করি রে বেটা, গেছে গিয়া ফালাই। বুঝছো? আর কিতা কইতাম তুমরারে? তোর মা তো গুন বাপ মেম্বার ওগুন বাড়ি থাকি আই দেখিনি ঘর দুয়ার ওখান ঠিক করতে পারে। না, টেকা দিয়া দাও না, আমি হুনো, বিক্রি করি না, টেকা নেই আমার কাছে, আমি আইয়া দিমু, আইয়া দিমু। আল্লাহ মাবুদ, কি সমস্যাত পড়লাম রে। এমনেও দিমু টেকা, বাপে এমনেও রুজি করমু, বুঝছো নি? এমনেও রুজি করমু, দিমু। হুনো, লঙ্গি খুলি নিতে হবে। দিমু, বাপে দিমু, এমনে টেকা দিমু, ছাড়ো, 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 ছাড়ো। টেকা লাগবো, টেকা লাগবো, টেকা লাগবো, লাগবো। আইয়া দিমু, বাপে, তুমি এক কাম করো। ঘরো আমার গুলাম, ওগুন তোর মার খাসলত পাইলিছে নি কিন্তু, আল্লাহ মাবুদ, বন্ধ করি থইয়া যাইতাম। দিকে গো খানো পাইতাম, কিন্তু আমার যে অবস্থা করছে রে। মাবুদ, বার অইলে তো বিপদই বানাই দিবে। যত বিল বাপ ঘর থাকি আইছি না, তত বিল ঘর থাকি বার অইন না করছি। ও দেখো, আল্লাহ দেখরায় নি হালত। টেকা লাগে, কিতা অবস্থা, মেম্বার ওগুরে পাইনি দেখি যাইও ভাই। আল্লাহ মাবুদ, মেম্বার ওগুরে পানি পাইতাম দেখরায় নি। আমার উলিতা অগুন্তর অবস্থা খান দেখো। আল্লাহ রে মাই, কি পরিমাণ গরম, ছাতি আতো থাকিয়া ছাতি। এ মেম্বার সাব নি? জি। ভাই, তুমারে ভাই কি? কিতা কথা, ভালা আছইন? সালাম আলাইকুম। ওয়ালাইকুম সালাম। মাতই লাগিয়া হুনো। 5 বছর যার গিয়া ঘর এখান দিতায় কইয়া রে ভাই, কাইল রাইত কুকুরে হামাইয়া ভাত নিছে গিরে ভাই, তুমি এখান ঘর যদি দেও, তে আমারে কও। আর ঘর যদি দেও না, আরে আমি অন্য ব্যবস্থা করতাম। কও, কিতা করা যায়? আমি রে বা দাদা, আমি বারইছি তুমার খুঁজে। ঘর আইছে, কয়খান আছে আমার ঠাইন। অনো মিউনিসিপালিটির ঘর কয়খান আইছে, তে আমি বারইছি চৌধুরী সাবর লাগাল পাইয়া, তান লগে থুড়া মাত কথা করিয়া, অউ দিন দে আমি অনো গরিব মানুষ কিছু লগে মিলাইয়া ঘর দুখান চারখান দিতাম। হুনো। তে কিছু খরচ পাতি লাগবো বা। খরচ আচ্ছা বুঝিয়া এক তুমারে দিমু টেকা 1000 লাগো 500। ওদিন বানাস দেগুর মাত মাতিছে চৌধুরী। ভাই রে, কাম করাই 500 টেকা দিস না, এগু তারে শরিক করিস না রে ভাই আমার, এগুর মাত হুনলে আমার গাত আগুন লাগি যায়। না, চৌধুরী সাব এইলা কিছু করতা না, আমি তান লগে থাকমু। কত দিতা? আর 2-1 হাজার, 1 হাজার অইতো নায়। শুনা, বাবার আকল আছে, চলতাম পারিয়ার না রে বেটা। না রে বা, এইলা অইতো নায়, 2-1 হাজার অইতো নায়, কমসে কম 30 হাজার, 35 হাজার লাগবো। আমি 30 হাজার লইতাম কেনে রে ভাই? বউ গেছে গি, খাইল ঘরো রইতে পারের না। না, যেলা অউক, বন্ধন এগু বালা বৌদি লইয়াও। টেকা 30-35 হাজারর নিচে কুনু লাইন করা হুন রে ভাই, আমার ঘর আমরা কিছু বাট বাটুরা আছে দেওয়া লাগে, অউ চৌধুরী সাব জানে কই, আর তানেও যদি 2 টেকা না দেই দুদিন, তাইনু আরেক গরিব এগুর গেছে যাইতা নায়, অউ ইবায়দি এসডিওরে দেওয়া লাগে। আল্লাহ মাবুদ, তুমরা পয়সা বাটা লাগে তুমরা কি চুর কইয়ার না, মানে এখান আমি বুঝাইয়ার। চৌধুরীয়ে ঘুষ খায়, তার ফুয়া তিন চাইরটা থইয়া। আচ্ছা, খাক, মরার বাদে যেন কি বাস খাইবো, হেউ জানে। কত দিতাম টেকা? এক 5000 দিলে অইবো না? না রে বা, 30-35 হাজারর নিচে অইতো না। এখন বন্ধন লইতে গেলে আবার বেটির ফাত ধরতে লাগবো। আনো, যে কুনু উপায়ে যেলা পারো, ঘুরে আনো, আনিয়াও বন্ধন এগু লইয়া কাইল 12টার ভিতরে আমারে পয়সা দেওয়ার ব্যবস্থা করিয়া। কাইল তুরা গাইল এখান দিছিলাম, বেশ কিছু গাইল্লাইছি না। খান্নাসর ফুড়ি কইছিলাম, ফুয়া তিনগু থইয়া রে ভাই গেছে গি। আমার কপাল রে ভাই, আল্লায় জানে কুনদিন সুখ দিতা। হুনো, টেকা তুমারে যেলা পারি মিলাইয়া দিমু, কিন্তু ভাই ঘর দিবে কিন্তু। ঘর দিমু, ঘর দিমু, ঘর পাইবায়। তে আল্লার রসুল সাক্ষী করি কই দিমু, ঘর দিবে। একবারে পাইবায়, পাইবায়, পাইবে। বিশ্বাস করো পাইবায়। আচ্ছা, তে যাও। বেটির ফাত ধরা লাগে না, তাইরে কইবারে ইষ্টি গুষ্টির ফাত ধরি, তাইরে বিকাল করি বিট্টা আনিয়া, কাইল আমি তুমারে টেকা দিয়া দিমু। আচ্ছা, আমারে টেকা দিও। তে যাও। 30-35 হাজারর ব্যবস্থা করিও, কম পয়সা অইতো নায়। আর আরো দুই চাইর জনর লগে ওলা বারো ঠিক আছে, না, আমি কইতে পারতাম না করে, তুমি যাও, পাইলে কইও। আমার কান আগে অইতো, সব থাকি গরিব মানুষ আমি। আচ্ছা। আচ্ছা, অইবো ইনশাআল্লাহ। সালাম আলাইকুম মেম্বার সাব। ওয়ালাইকুম সালাম। ভাই, ঘর দিস কিন্তু ভাই, মিছা মাখান মাতিস না, বুঝছস নি? দিও কইতে মানষরে, ঘর আইছে, মেম্বারর লগে যোগাযোগ করতা। আমি তো বারইলাম, বারইয়া তুকাইয়া তো কুনু ঘরো পাইলাম না, না পাওয়া তো গিয়া তুমারে কইলাম না নি। অউ তো তারা বনো। তুমি পাইতায় নায়। যাও, দেখার করো। কিতা রে, কিতা করতায় তুমরা? ওয়ালাইকুম সালাম। ওয়ালাইকুম। কিও করিও, মেম্বারে আমারে কইছইন, ঘর কতখান আইছে, তুমরার তো ঘর লাগে। বাক্কা জিও করছো আগে, তে জিও করিও, মেম্বারর লগে গিয়া একবার যোগাযোগ করিও। হাই, হাই মরছইন হাঞ্জারা, ইটা খান্দুর দিন হতা রাইত। এখন আইছে ইলেকশনর সময়, অতার লাগি তাইন আই গেছইন এখন আমরারে ঘর দেওয়াত। না, এখন ঘর আইছে, হকল সময় তো আয় না। ডিসেম্বর ইলেকশন, অতার লাগি তাইন আইছইন এখন আমরারে ঘর দেওয়াত, না? আচ্ছা, এখন আইছে, তুমরা এক কাম করিও, টেকা মনে হয় 30-35 হাজার করি দেওয়া লাগবো। 5 বছর তনে করে ওই আটাইতরা, ফিরিয়া আটাইতায় না কিতা? আটাইতায় না, এখন আইছে, হাছা আইছে। তুমরা জিও করিও, মেম্বারর লগে একবার যোগাযোগ করিয়া 30-35 হাজার করি লাগবো। দিলে পাইবা, ঘর পাইবা এখন, ঘর আইছে, বুঝছো নি? আগেও তো কইলে ঘর আইছে, আইছে, আইয়া ফিরিয়া 30-35 হাজার আগেও না, আগে আইছিল তো, আইয়া ইটা জুইয়া ফান্ড গেছে ঘুরিয়া, এখন আবার নয়া ভাবে আইছে, এগুন অইবো। তুমরা টেকা দিও গিয়া মেম্বাররে, বুঝছো নি? 30 হাজার কিলা তো, আমরার কাছে 30 হাজার নাই তো। ইটা তুমরা তুমরার দেশা থাকি লইয়া জিও করিয়া দাঁড় দূর করি দিও তো। 30 হাজার নাই, টেকা 7,000, 8,000 করি দিমু। ইতা অফিসার অকলরে দিতো অয় বেটায়, হে বেটায় খাইতো নায়। দিয়ালে যে বাদে আয় না। আইবো, আইবো, ই ঘর ইখান আইবো। তুমরা নিয়া দিও টেকা, বুঝছো নি? আমি যাইয়ার গিয়া। আয় রে। আয়, আয়, আমার আরো কাম আছে। তুমরা জিও করি মেম্বারর লগে গিয়া মিলিও একবার, বুঝছো নি? ও মেম্বার সাব, ও মেম্বার সাব, ও মেম্বার সাব। কিতা অইছে রে ভাই? ইনো খালি চিল্লাও কিতা লাগি আর বেমরাও কিতা লাগি? ইনো ভদ্রর বাড়ি, ইখান আস্তে মাতো, কও, কিতা অইছে? নাউজুবিল্লাহি মিন জালিক। চৌধুরীর লগেও থাকত আর মেম্বারর লগে থাকত নি হালা গুলাম। তে কিতা করতাম তে? তার মামু কানো? মামু ঘরো আছইন। কও ভাই, বাড়িত। দম লও, বারইবা। উবাইতা না, বইবার কিছু দিবে। আইছো তে উবাও অনো, দম লও, আনো দাঁড়িয়ে উবাও। আল্লাহ মাবুদ। ও মামু ঘরো নি? মেম্বারর বাড়ি না? বারো, হে আইছো। সালাম আলাইকুম মেম্বার সাব। ওয়ালাইকুম সালাম দাদা, আইছো নি বউ? এই চেয়ার আন দে, চেয়ার আন দে, স্যার। বইবার কিছু দিবায় নি? ও বা, আইছো। ভাই না। দে, স্যার, দুখান চেয়ার আন। লকটাই। তুমি আগে বও। অনো, বও, বও। বও। হুনো। ইগুরে বেতন কত দেও? ইতাও আছে রে বা, বুঝর বুঝ দেওয়া লাগে, কিতা করবা, তারও তো পরিবার চলতো। বাবা, ইগুর যে গলা। মুখ্যমন্ত্রীর থাকি বেতন বেশি অইবো, হুনো। ভাই, মাতই লগিয়া। তুমার কথার উপরে আমি বেটি বাগি দিলে। বাগি বুঝছো নি? না, ইখান বুঝছি। বন্ধনর চারোটাইন বেচিলিছি রে ভাই। তোর পাও খানো ধরিয়া কইয়ার আমার ঘর খান্তা this, miss মারিস না। ঘরর অবস্থা তো কুন হালতর তুমি দেখছো? দেখছি, দেখছি, দেখছি। আর আগামীতে নানি, আরে কেউরে ভোট দিয়ে না দেই, তুমারে দিমু ভাই ভোট। তুমারে ভোট দিমু, কিন্তু আমার ঘর লাগবো। ঘর পাইবা, টেকা কেমন আনছো? টেকা তুমি কইছিলায় 35,000। 33,000 টেকা আনছি। হ্যাঁ, না, অইবো, যাও। 2,000 টেকা দিছি। তুই হর, তুই ঘরো যা। ইগুরে হরাও। আচ্ছা, যাগি রে বা। যাগি, দাদার মনে কয় কিতা? কামর ফুয়াইন চাইতে চাইয়া রাখো। চুর চামিন্ডা ইতা রাখিও না, বুঝছো? না বা, এগু বালা আছে, এগু চুর নাই, বালা আছে। চৌধুরীর বাড়িও থাকে, তুমার বাড়িও থাকে। আমি জানি না এগুর হালত। ওই নাও, এত পুরা 33,000 টেকা। ভাই, তোর পাও খানো ধরিয়া কইয়ার দেবা ভাই। মিস মারিস না ভাই। না, মিস মারতাম না, মিস মারতাম না, মিস মারতাম না। ঘরো কুকুর, বান্দর, হাবইতা মাইরে না, রাইত হুরুতা বুকুত লইয়া উঠি, যদি নাকি কুনু গেরে ভাই। আরে বা দাদা, বিশ্বাস করো, এই যে টেকা যখন দিছো, ইতা একলা আমি নিতাম না, ইতা সারা বাটতে বাটতে আমি 10টা টেকাও রাখি না, আমি গরিব মানষর হক খাই না। আচ্ছা, হুন। আমি গরিব মানষর হক খাই না, ইতা বাটিয়া তুমার তাতে সাহায্য করার লাগি। হাপ্তার ভিতরে দিতে পারবায় নি গো? ইনশাআল্লাহ, আল্লাহর দোয়ায়। দিবায় তো। দেখিস রে ভাই, মিস মারিস না, জানে মরি দিমু কিন্তু। না, পাইবা ইনশাআল্লাহ। সপ্তাহ বাদে সপ্তাহ পড়ি গেছে গিয়া 1300 টেকা। তাইরে ফাত ধরি গিয়া তাইর বাপর বাড়ি থাকি, তাইর মার যে জেং রে ভাই, আমার যদি টেকা পয়সা থাকতো, ঘরর চৌকাঠ আমি বদলাইয়া আনলাম, বুঝছি? না ভাই, ইতা দুষ পারে না। আচ্ছা। যাও আল্লাহ। তাইলে আমি যাই ভাই, মিস খান্তা মারিস না, শুনা ভাই, এখন পাও খানো ধরিয়া ভাই, এক সপ্তাহর ভিতরে আমার ঘর খান্তা অইয়া জানি দেবো, বুঝছি? আচ্ছা, অইবো, অইবো ইনশাআল্লাহ। যাইতে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যে দিলাম টেকা, যে নি গরুর আল্লাহ মাবুদ। কিতা রে বো, বুড়া কানো যাও? গেছিলাম মেম্বারর বাড়ি সিন্নি, দাওয়াত গ্রহণ করাত। মনে মনে এক দাওয়াত গ্রহণ করিয়া আইছি, দেখি দাওয়াতর প্রতিফল কিতা মিলে। তুমরা কানো যাইতা? ও, আমরারে ওই যে চৌধুরী বেটা সিন্নির দাওয়াত দিছইন আমরা মেম্বারর বাড়ি। নাউজুবিল্লাহি মিন জালিক। চৌধুরী তুমরারে সিন্নির দাওয়াত দিছে? সিন্নিত যাইতা? আচ্ছা, নায়, বুঝলাম, বুঝলাম মাতখান। যাও। তুমি যাও, যাও। বুঝলাম না। খাইয়া যাও, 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 যাও। তুমি তো মেম্বারর বাড়ি যাও না। আমি ভোট দিছি না। আচ্ছা, হুনো, সিন্নি কিতা দি? সিন্নি আর বাটার বাট আছে, গেলে বুঝবায় কিতা সিন্নি দের। যাও, খাইলে বুঝবায়, খাইতে কিতা। দে, যাই, দাদা যাই। ফুরুত কানো রে, পাখা খান লইয়া আয়, অলা গরম লাগে দে বেটা। ও ভাই, আয়, পাখা খান লইয়া আয়। অলা গরম লাগের, গরম লাগের, দুইটা ফাইল দে রে বা। আচ্ছা, হুনো না, হ্যাঁ। তোমারে কইয়ার দেন, চৌধুরী যেন কইছলা যেন আরো তিন চাইরজন মানুষ আইবার কথা যেন। হ্যাঁ। আইয়া দিতা যেন, আইতরা নি, জানো নি? চৌধুরী খবর জানাইছলা নি, জানিয়া না তো, আইলে তো আইয়া আল্লাহ অনে তারাও। তে তো দেখো, যাইতাম আইতরা গিয়া। নি ইতা। ও, তো ও দেখা যার আইতরা। ও মনে কয় আইতরা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা আছো নি তুমি তাই? জি, বালা। দে রে, তারারে বইবার দে, চাই রে। কিছু আন গিয়া আনিয়া দে। বইবার লাগি। ও দে, ও বা, বউক, বাইরা মানুষ আছে, তারা বইবার দিতে নাই নি। তো আলিয়া মানুষ রে বা, তুমার দিন জিন্দেগি কিলা যাইতো? আনো। বইবার কিছু আনো। ও বউক্কা আপনার, এ? ও, সে কিতা খবর তুমার তানর? আমরা চৌধুরী ভাইয়া কত কইলা, মেম্বারর বাড়ি যাওয়ার, মানে কিতা গৌরব আইছে ওটার লাগি। ও, তো মেম্বার চৌধুরীরে কইয়া দিছলাম যে ঘর কয়খান আইছে, তুমার তানরে ওলান চাইয়া চাইয়া দিবার লাগি চৌধুরীরে কইছলাম। চৌধুরী কইছইন তো তোমার তানরে, নায় নি? মাল করি আনিলিছো, নিজে কার করিলাও। চৌধুরী নিয়ে ডিমান্ড করিছইন 30,000 টেকা। ও, 30-35 হাজারর নিচে অইতো না রে বা, বুঝছো না নি? হুনো, আমরা তো গরিব মানুষ, আমরা অত বড় টেকা কানো পাইতাম? দেখো, তুমি তাইন গরিব অও আর ধনী অও, ইখান আমার দেখার কথা না। আমি তো ইতা পয়সা কড়ি খাই না রে বা, কুনুদিনও খাইছি না আর খাইতামও না, দোয়া করিও আমার লাগি। ইতা অফিসার অকলরে বাট না দিলে তুমি তাইন কুনু বাদু পাইতায় না। আর আমারে খালি কইবা, "স্যার ঘর দেও আর মেম্বার ঘর দেও।" কুনু বেটার ক্ষমতা নাই তোমার তানরে ঘর এখান দিতা, আনা ঘুষ ছাড়া। চৌধুরী আর তুমি 5 বছর তনে খালি আটাইতরা, খালি ঘর দিবায়, দিবায়, দিবায় কইয়া, আইজকু চৌধুরী আইয়া কইলা ঘর দিতা। না, দিবা, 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 দিবা। তুমি তাইন চক্কর পাইবায়, ইখান একবারে শিওর। আমি আনিয়া দিমু। চৌধুরীয়ে তোমার, আমি চৌধুরীরে কিতা লাগি লগে রাখি জানো নি? চৌধুরী অইলে গিয়া গাঁওর সারা মানুষে মোটামুটি একটা গণইন। এরলাগি আমি চৌধুরীরে রাখি, রাখিয়া লগে রাখি আমি সারা কামো কাজো হকলতা তানে রাখি। তে তান আন্ডারে কামটা করলে আমি বড় নিশ্চিন্তা রইলাম। আমরা চৌধুরীর কথা টেকা 30,000, 30,000 করি তিনজন লইয়া আইছি, ও রাখো টেকা 30,000 টেকা আমার। আচ্ছা, দেও। ইটা বড় কষ্টর পয়সা, পাইলানি ঘর। পাইবা, পাওয়াখান পাইবা, ইটা আর মিস যাইতো না, পাওয়াখান পাইবা। ইটা জুগালি করি আর টেকা গুনতা জমাইছি, যেলা ঘর খানতা বনতো রে বা। ঘর পাইবা, তুমি তাইন একবারে নিশ্চিন্ত থাকো। আর চৌধুরীর লগে গিয়া মাঝে মাঝে গিয়া দেখা করিও। চৌধুরীয়ে জানে দিবার, তাইন তান কাগজপত্র আনিয়া দিবা আমার টাইন। আমিও তানে ঘর অনে বাটাইয়া দিবার চিন্তাধারা করমু কিলা দেওয়া যায়। আর যদি ঘর পাই না, তোমারে আর চৌধুরী লইয়া বন্ধ উতরিমু, ঘর দিতে লাগবে। পাইবা, পাইবা, তুমি তো অত রাগ অইও না, পাইবা। দেখো, রাগাবি তো মাত মাতিলে, আমিও তো তোমার তান পয়সা এগুন নিয়া আমি খাইতাম না, যেন আমি আবার বড়ি আইতাম তোমার তানরে। তুমি ঘর পাইবা কইছি, একবারে তুমি নিশ্চিন্ত থাকো, পাইবা যাও ইনশাআল্লাহ, চিন্তা করিও। ও পাইলিছি বাড়ি। ও দেখরাইন, আমারে দেখিয়া বাগিয়া গেল গিয়া। বাগিয়া দৌড়াইয়া গিয়া ঘরো হামাই গেছে গিয়া। দেখরাইন। ঘরো আছো নি রে? হ্যাঁ? ও হুরুতা। এ বেটার হুরুতা নাই। আসসালামু আলাইকুম। কিতা রে বাবা, ভালা আছো নি? জি। তোর আব্বা কানো? আব্বা, আপনারে দেখতে বার অইয়া গেছে। দেখছো নি? কিলা সোনা লাখান মাত কথা মাতিয়া, বালা ব্যবহার দেখাইয়া আনলো পয়সা। আর আমি এবলা আমার সারা বুধ ভাইয়াও দৌড়াইয়া বের ভাঙ্গিয়া বার অইয়া যার গিয়া। তে আপনে কালকে আইন জানি। কালকে আইতাম নি? জি। দেখো, অত আটানিত ফালাই দিছে। কি জাত মাত কথা মাতিয়া আনলো টেকা। আর এবলা বের ভাঙ্গিয়া বার অইয়া যার হবায় দিয়া। কিতা বিশ্বাস করতায় মানষরে? টেকা আনতে মাতইন কিলা, আর বাদে করইন কিতা? যাই, আরেকদিন আর আওয়া পড়ি গেছে, গিয়া আওয়াও লাগবো। আরে ইতা কিতা বাড়ি ঘরে রওয়া যাইতো না, এই বেটা বুড়া কালো ওদিকে বন্ধন চন্দন লইয়া বন্ধন আর বেটায় কি জাত গালাগালি করে। ও দাদা, বাড়িত নি? দাদা? তার বাড়ি কেন কিছু দেখা যায় না, হিয়াল ভাই আমার। ও দাদা, কিতা রে, বাড়িত নি আর কানো তুমি? না। তুমি বুড়া কালো বন্ধন লইয়া বেটায় যে যাইতে সময় গাঁওর ইজ্জত রইল নি যে তুমি বুড়া কালো বন্ধন লইলায়, আর বেটা যাইতে সময় যেতা মুখ পায় অতা গালাগালি করি যার। এটা কিতা কও চাইন, হে? হুন রে ভাই, আল্লায় এখন না জানেন, বন্ধন আমি লইছি না রে ভাই। বন্ধন আমার একজন গাঁওর মেম্বার দেখ। ও মেম্বারে আমার গেছ থাকি টেকা 33,000 নিছে গিয়া আমারে ঘর দিতে কইয়া। আর এখন বন্ধনআলা আইতে এক সপ্তাহ থাকি আমারে আটার, আমি বন্ধনআলারে দেখতে হবায় দৌড় দিছি রে ভাই। আমারে বুড়া বয়সেও হে বন্ধন লইতে। আর তোর দাদি বন্ধন লইয়া দিয়াও গেছে গি হুরুতা অগুন আমার গলাত ফালাইয়া। ও তুই না আমার টেকা গুনতা লইয়া দে, আমি বন্ধন অগুন ঘুরাইয়া দিলে। মেম্বারে তোমারে বন্ধন লইবার লাগি কইছে? আমারে কইছে ঘর দিতো কইয়া বন্ধন লইতে। এখন কিতা করতাম, আমারে কইবাই নখান, তা ওই যে ঘরর হালত ঘর দিতো কইয়া বন্ধন লইছে রে ভাই, আর এখন টেকা গুনতা মারিয়া খাইলিছে, এক সপ্তাহ অইছে। তে তো মেম্বারর গেছে যাইতায়, গিয়া জো করতা। এখন মেম্বারর গেছে যাইতাম, দেখ আমার টেকা দিব নি ঘুরাইয়া। চলো, চলো, গিয়া দেখমু দেয় কিনা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা নে গুলামর ফুয়াইন? চাচা, ঘর পাইছইন তুমি? টেকা দিছলে মেম্বার লুকাইয়া, আমার আফরকে। পাইছো নি ঘর? মেম্বারে নাই, টেকা দিছলাম 30,000, মাতিও না। আজ এক মাস অইয়া আছে, আটাইতে আটাইতে আর ঘর নাই, টেকা 30,000 খাইলিছে আমার। ও তারা দুইগুর লগে আছে। তুমি বেমুফুয়া, এনে বা। তুমি তাইনে টেকা দিছো নি? না। দাদারে দেখে দিকাইছলা, সিন্নি কিতা? পাইছলা নি ঘর? পাইছি। আপনেও তো সিন্নি কই দিছো। কান্দিয়া লাভ নাই, আও। তখন যাই, গেলে মেম্বারর লগে মাতিমু সবে। মেম্বারে গিয়া। সবে একলগে যাই, আও। মেম্বারে বান্দার সিন্নি মেম্বারে বান্দিস দেওয়া লাগবো, চলো। চলো, চলো, মেম্বার বাড়ি। কি অবস্থায় ফাম দি। মেম্বার। কিতা রে, কও চাইন। টেকা কত পাইলায়? আমারে আর কিচ্ছু দিও দিলায় না, কত অইছে? বার করো। কত বাটি লইতায় নি এর মাঝে? তে বাড়তায় না নি, তুমি একলা খাইতায় নি। আর বা বাড়তো নি বা, পয়লা কিছু অফিসার অকলরে আমিও দিলাই। আর অফিসার অকল তো ওগুন বাটো। আমি দিলাইছি কিছু, ঘর কতখান দিতায় নি, অনো অফিসার অকলরে বাটিতায় নি। না, না দিলেও অয় না, আমি কিছু দিলাইছি, এখন তো কিছু অফিসো যদি কুনু যায় যদি, তে ওখানো গিয়া পাইতো না। আচ্ছা, কত দিছো আর রইছে কত? টেকা রইছে আমার, টেকা 10,000 রইছে, তুমি 5,000 নেও গিয়া। আর আমি 5000 নেই গিয়া, আর আমি তো কিছু অফিসার অকলরে দিলাইছি। তুমি মারিয়া খাইলারায় না নি? না ভাই, মারিয়া কুনু কিছু খাইয়ার না। খাইলারায়, 10,000 টেকা রইতো নি, তুমি লইলায় কত? পাঁচ ছয়গুর গেছ থাকি লইলায়, তুমি 30,000 করিয়া জুয়া করলাম, আমি কত জুয়া করিয়া কিন্তু আনলে আনিয়া। অফিসার অকলরে যদি না দেওয়া অয় যদি, তে ইটা তো একটা কথা আছে না নি? আইজ যদি সে তুমিও যাও, কিছু অফিসার এগুরে গিয়া জিকাইলাও যদি, "দাদা, আমার ঘর কানো?" হেও তো বুঝ দিয়া দিব। আর নইলে আইজ যদি আমি একলা মারি যাই, তুমি আমারে ঠগরায়, তুমি আমারে ঠগরায়, তুমি 10,000 টেকা অওয়ার কথা নায়। আমি কুনু ঠগাঠগি করিয়ার না, আমি যে ঠগি না। আমার ঠগার কুনু দরকার নাই, তুমি গিয়া জিকাই যাও আর ভাই বিডিওরে, আমি কত টেকা দিছি বিডিও টাইম। আচ্ছা, দেও, তুমি জুয়া করো, ও 10,000 আমারে দেও। আর তুমি বাকিগুন নেও। আর বাকি টেকা ইটা কিছু অফিসার অকলরে দিলাই। বুঝাই অফিসার অকলরে দিলাই, জুয়া করলাই ইটা। মানুষ একটা, মানুষ একটা। রে ভাই মেম্বার, তুই না আমারে ঘর দিতে কইয়া রে ভাই, আমার টেকা মারিয়া খাইতে। দাদারে চেয়ার খান দেও। আমার টেকা দিতে নি না, না গো। ও, টেকা তো দিবো, বও, বও, ঘর ভাই, আমারে চেয়ারও পাইছ না, আমার টেকা। বন্ধনর দ্বারে আমার বাড়ি ঘর ভাঙিলার, আমার টেকা দিতে নি না। দম লও, কান্দিও না, দম লও রে, দম লও, কান্দিও না। আমার টেকা দে। ও, কান্দিও না, কিতা অইছে কও, কও, তোমার কিতা অইছে? 30,000, 30,000 খাইয়ার। মেম্বার দা, ইটা ঠিক করছইন না। চুরে চুরে আলি আর এক চুরে বিয়া করে আর এক চুরের আলি। মাতইন লগে দুইজন যখন এখানো পাইলাইছি, ওগে আমারে কইছে বন্ধন লইয়া তারে 30,000 টেকা দিতাম, আমি 33,000 টেকা দিছি। এক সপ্তাহ অই গেল আমার ঘর নাই, বন্ধনর তারে আমার বাড়ি ঘর। কান্দিও না, মেম্বার। ও মেম্বার, ইটা গরিব গুড়ার টেকা, ইটা তুমি খাইলায় কিতার লাগি? ইটা তার বেটার খাইছো যখন, তো তার বেটার ঘর এখান দিলা। আরে বা, চৌধুরী, তুমিও তো রে বা বাট নিলা, তোমারে তো উপযুক্ত উবা বাট দিলাম। চৌধুরী, ইটা কিতা কইলি? হক মাত তো বারই গেছে। কথা মানষর সামনে কইতায় নি, আমি তোমার জিও, আমার খেয়াল অইছে না যে হক মাত তো আসলে আই গেছে, বুঝছো না? তুমি ইটা মাতিও না। আচ্ছা, যাও। আচ্ছা। হুনো। খালি দাদার খাইছো নি, আমরা যেন তিনোজনর 30-30 হাজার, 30 হাজার খাইছো। বাইরে, ইটা অফিসার অকলরে দিলাইছি। আচ্ছা, যাও। চৌধুরীরে দিছি না, ইটা, ওইটাও অনো বাটিয়া দিলাইছি। আচ্ছা, যাও, এক কাম করো, দম লও, মাতিও না। ও বা, কান্দিও না, দম লও। এক কাম করিও। দাদা, চলো, পানি দিলাই কত গুটি কই দিবা, একবারে খাওয়াই খাইলু। ও দম লও রে বা। অত জুয়া করিও না, তোমার পয়সা তোমার ফাওয়াইয়া দিয়ার, দম লও না। হুন্ডায় নি? ও মুরব্বি, দম লও। হুন্ডায় নি চৌধুরী, মাতর ভাষা তারা হুন্ডায় নি। চৌধুরী, আতা দেয় না, টেকা দিতায় নি না, না খাও। দিতায় নি না, না খাও। আচ্ছা, দম লও। দেখরায় নি চৌধুরী? মেম্বার। দেখরায় নি চৌধুরী? মেম্বার, দম লও। দম লও, দম লও। আমি মেম্বার, দম লও। আমার টেকা বন্ধ। আপনার টেকা পাইবা। টেকা পাইবা, দম লও। আপনার টেকা পাইবা, দম লও না। আচ্ছা, দম লও, দম লও। আমি যখন মেম্বারর সামনে বলি না। আপনে, আমি যখন মেম্বারর সামনে বলি, আচ্ছা, হুনো, আপনে হুনো, ওই চেয়ার খান দেও, স্যাররে চেয়ার দেও রে। ওই স্যাররে চেয়ার খান দেও। স্যাররে চেয়ার দেও। দাদা না বড়। কথা করিয়া টেকা লইছে, লইয়া। ও বউ, স্যার বউ, আপনে, আমি কই। টেকা দে না। দম লও, স্যার বউ, আপনে। দম লও। তুমি আমার বাড়িত আইতরায়, কই ঘটনা হুন। কদিন থাকি আটিয়া। না বাবা, তোর পাও কানে দে, ও দেখলে নি দুই ডাকাইত। অগত পাঁচ পুত্র মেম্বার, আর এইন অইলা গিয়া মেইন কুটি। চুরি করি টেকা খাইলিছইন। অগুইন তোর 30,000, 30,000। আর আমার 33,000। সামনের ফিরা তুমরা ভোট আইবার আগে দাঁড়াইও, তুমরারে আমরা ভোট দিমু। ভোট দিবায় না নি রে? ভোট দিমু, ভোট দিমু। আচ্ছা, দম লও। দম লও। দম লও। বালা করি। ও মেম্বার, এক কাম করিও। ইটা গরিব গুড়ার টেকা আর ইটা আর অত ফারা মারিয়া খাইবা। আচ্ছা, বন্ধুরা, স্যারর দিকে আপনারা দিতে কত আনছইন? আমরা এই থেকে আনছি 80,000 টেকা। 80,000 টেকা নি? আচ্ছা, ইটা গরিব মানুষ আর দিতা পারতা না, এখন জেলা ফারিওয়ালা আমি ব্যবস্থা করাইয়া দিমু। আর আপনে ইটা গরিব মানুষ, ইটার বাড়ি ঘর না। তিন কিস্তির পয়সা পাইছি না, বাড়িত আইয়া ঘুরিয়া যায়, আবার পরে রুমো হামাইয়া ঘরে, ঘর ভাঙ্গিয়া বাড়িয়া যায় গিয়া। ইটা গরিব মানুষ, ইটা দিবার কুনু লাইন আছে নি? উল্টাই কইন, আব্বায় বের ভাঙ্গিয়া বাড়িয়া গেছইন গিয়া। আপনারা তো বন্ধন এগু বার করিয়া তো গরিব গুড়া মানুষ তারে তো বাদ বানাইতরাও। হুন রে ভাই, ফিরাকি মাতিস না, ডাকাইতে। খাইলে যে টেকা দিবে নি অখান বেটারে। খাইলে মূল ডাকাইত রে ভাই। বউ দিছি বন্ধন, তার গেছে বাগি, তোমার গেছে বাগি। সে দেওয়াইছে রে ভাই বাগি আমার বউ। আর আমার বউ আমারে ভালা লাগে। আচ্ছা, কান্দিও না। কান্দিও না। ও মেম্বার। আচ্ছা। এক কাম করো, ইটা একবারে গরিব মানুষ। সামনে ইটা আল্লায় ধরি লইবা। জি, বুঝছি। নিজেও তো খাইছি তো। জি, জি। মানুষর সামনে কইছি। আপনারে কইয়ার, গরিব, বেজান গরিব আমারে দেখাইয়া 80,000 টেকা ক্যাশ আনছে। ইটা গরিব মানুষ। আমি তিন কিস্তি থাকি আটকে, আমার টেকা নাই। এক কাম করো, তুমিও ইটা গরিব মানুষ, কিছু ছাড় দেও। দিয়া আর ইয়ো করবা, বিপদি বনি গেছে। ইয়ো করো। পয়সা দিয়া তো একটাও কিস্তি পাইছি না। আমি আপনারে কিছু পয়সা দিয়া, আর কিছু পয়সা দিল। আর এটা গরিব মানুষ, অবু তুমি তোমার এক লাইনে বন্ধ করি লইও। এটা আমরা বাটিয়া দাটিয়া অফিসার হলে খাইলি কিছু জানটা তো। আর এত কিছু টেকা আছে। অগুন আপনে নেকু আর এই বাদ বাকি 80,000 কত টেকা দিতরা? ইনো প্রায় 75,000 আছে। 75,000। জি। আর অগুন রাখি রাখো, 5,000 টেকা কম আছে, আর এটা দাবি দাবা ছাড়ি দিন। আর আচ্ছা। জি। আমারে ভাই, আল্লাহ বাস্তে মাফ করি। মাফ করি দিও। আচ্ছা, ঠিক আছে। 75,000 দিলাইছইন, আর 5,000 টেকা রইছে, 5,000 টেকা গরিব বেশি, নিহাত গরিব, আমি আর লাগতো নায়, শেষ। আচ্ছা, যাও। তুমি তোমার ইবাদত দিও করিও, আর আল্লাহ বাসে মাফ দিও। তোমার অফিসার অকলে, তুমি যাও গিয়া। আরে, চৌধুরী সাব, হুনো। তুমি ভাই প্রেসিডেন্ট খাড়া অইও। তোমারে আমরা মাস আগ থাকি ভোট দিলাইমু। আমার বউরও নিবা, ফুয়ারও নিবা। আর তুমি রে ফুয়া, মেম্বারিত খাড়া না অইয়া জিলা পরিষদত খাড়া অইও। ডাকাইতর পদ্ধতি খারাপ অইয়া আচ্ছা, আছে। যাও। আইতে। আচ্ছা। যাও। আইতে। আমরা বাদ দিই। ভোট দিতে নি আর। যাও, আর হুনো, তোমার তানোর নানি, ও মেম্বারে দিবা, তোমার তানোর পয়সা দিবা, যাও, যাও। পুরা মিশর।